Yeti group prop Yeti my problem mentoring I give up on life. នៅតែមានអង្គើអយុធធរក្នុងសង្គមខ្មែរសព្វថ្ងៃតែបង្កបង្កើតឡើងដោយរបបវិរិឆាហ៊ុនសែនមកលើសិទ្ធិសេរីភាពគ្រប់បែបយ៉ាងរបស់ប្រជាប្រដ្ឋខ្មែរយើងដែលបានបដាលឲ្យមាននៅទុកវេទនីអត់ព្រំដែនដល់ប្រជាប្រដ្ឋខ្មែរណាដែលមិនបានគ្រប់គ្រងគូនយោបាយក្បត់ជាតិរបស់របបវិរិឆានេះទោះជាពួកវាបានប្រើវិធីស្មុគគ្រប់ លោកដឹកជាប្លន់យកដីធ្លីរបស់ប្រជាប្រដ្ឋក្ររហូតដល់ជាតិមួយមានករណីមួយមហើយក្តីមានការបាញ់សម្លាប់ប្រជាពលរដ្ឋរាប់មិនអស់ក្តីមានការបំពានចាប់សកម្មជនបដិឆັງយុទ្ធនាគុកដោយអំពើអយុធធម៌ក្តីគឺរបបនេះរិះឆានសំខាន់ធ្វើបានទាំងអស់តែដើម្បីបិទបាំងនៅអំពើរំលោភច្បាប់ទីការ បំពេញលើសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរនេះនេរិឆានសែនដែលបានកាន់អំណាចជាង30ឆ្នាំមកហើយនេះបែរទៅជាខ្លែងសម្ដីវិប្រហារទៅលើគណបកសង្គ្រោះជាតិថាជាអ្នកបំផ្លាញនៅលទ្ធផលមិនត្រឹមតែបំផ្លាញចោលនៅលទ្ធផលរបស់ឆ្នាំទេក៏ប៉ុន្តែគេបានឈានទៅបំផ្លាញប្រទេសជាតិតាមរយៈការធ្វើឲ្យមនុស្សស្លាប់តាមរយៈនៃការតវ៉ាដទៃទៀតដែលបំផ្លាញក៏ដល់សម្ដាប់ធ្នាប់សេដ្ឋកិច្ចនិងសង្គមរបស់ប្រទេសជាតិរបស់យ
ថាវាជាមនុស្សគ្មានសច្ចធម៌ក្នុងខ្លួនតើតោះគឺវាចេះតែនិយាយមូលបង្កាច់អ្នកដទៃហើយកលៃថាមានតែខ្លួនវាជាអ្នកដែលល្អបរិសុទ្ធត្រង់នេះបងប្អូនរួមជាតិបានដឹងគ្រប់គ្នាវិញមកហើយថាតើនរណាបាក់ណាដែលខ្លាចចាញ់ឆ្នោតហើយបែរទៅជារោគរឿងរោគល្បិចដល់សែនថោកទៀតធ្វើវិសោធនកម្មគណៈបកមកព្រមលីគណៈបកសង្គ្រោះជាតិនោះទាំងអស់នេះមិនមកពីដេញឆានុនតែនិទេឬដែលបញ្ជាឲ្យសភាឯកបកសម្បើវចោសភាខាងគណៈបកប្រជាជនឲ្យធ្វើច្បាប់បំពេញលើច្បាប់ប្រតធម្មនុញ្ញនៃពលរាជាណាចក្រកម្ពុជាសម្បត្តិវង្សាវិញឲ្យរំលាយគណៈបកសង្គ្រោះជាតិនោះមកដល់ចំណុចនេះយើងសួរទៅលេខានឯងថានេះឬជាច្បាប់របស់ពួកលេខានឯងឬយ៉ាងណានេះវាជាច្បាប់ព្រីទេថ្មឡើយពេលនេះមុននឹងមានគ្រោះថ្នាក់ដល់ខ្លួនគួរតែរៀនកែគំនិតមុនហួសពេលនោះយើងសូមព្រមានដល់ដេរិឆានឯងថាពិភពលោកនេះមិនមែនមនុស្សដេរិឆានដោយឯងនេះជាអ្នកគូសបន្ទាត់ឲ្យសង្គមខ្មែរដើរតាមនោះទេមនុស្សខ្មែរមួយភាគធំស្ទើរទាំងអស់លោកបានយល់ពីរបៀបប្រព័ន្ធដឹកនាំប្រទេសច្បាស់ណាស់ហើយការបោកបញ្ឆោតការគំរាមកំហែងទៅលើប្រជាពលរដ្ឋលែងមានប្រសិទ្ធភាពតទៅទៀតហើយទន្ទឹមនឹងការបោកប្រាស់របស់វិរិឆានុនតែនេះយើងសូមលើកយកចំណុចដ៏សំខាន់មួយដែលបានផ្ដោតទៅលើបញ្ហាសិទ្ធិមនុស្សដែលមានលំនាំថាតាមឯកសារនៅទីក្រុងហ្សឺណែវប្រទេសស្វីសកម្ពុជាជាប្រទេសមួយក្នុងចំណោមប្រទេសដទៃដែលបានព្រមព្រៀងជប់ចំណងតាមផ្លូវច្បាប់និងអនុសាសន៍អន្តរជាតិស្ដីអំពីច្បាប់មនុស្សធម៌ច្បាប់សិទ្ធិមនុស្សជនភៀសខ្លួននៅច្បាប់ព្រហ្មទណ្ឌជាច្រើនច្បាប់អន្តរជាតិនីមួយៗក្រោយមកធ្វើឡើងយោងភ្ជាប់ទៅនឹងច្បាប់ពីមុននឹងតភ្ជាប់ពីរដ្ឋឬពីរបបមួយទៅរបបមួយក្នុងសន្និសីទពិភពលោកស្ដីអំពីសិទ្ធិមនុស្សឆ្នាំ1993 171ប្រទេសរួមនឹងអង្គការក្រៅរដ្ឋាភិបាលចំនួន800អ្នកប្ររូបឡើងនៅទីក្រុងវីយ៉ែននៃប្រទេសអូទ្រីស
ที่บ้านอนุมัติเลือกไอ้กษัตริย์ใบบัดมุ้ยในไทยที่มาไปพระมิถุนาเฮาตาเซกเรย์ประกาศอีกรงเย็นหนึ่งกรรมวิธีวิเชียรกาอนุวัตได้มีเมตรามร้อยเมตราเมตราที่มุ้ยใจท่าสติมนุหนึ่งเซเรย์เทียบที่กูกรึ๊กเฮียสติได้บานที่กำเนิดระบองมนุโลกกรุบกรุบพิการกับเปี๊ยนในการเลือกกลุ่มปวดสตินั่งเสรีเทียบคือจิการตัวคอเตลดำบุ้งมัมพัดในรัฐบิบาลระบอบปฏิสังกูเมตราปีใจทำนุกกรุบปอสมบูรณ์กรุบพันละกรุบพันละหนึ่งกรุบเพศเมียนสติกำนักลงวิสนาครูนเด็กครูไลสามสติได้เมียนนี่ที่อายกำนักสถานเพียบหรือลักขันนโยบายระบบกีดอยเสรีดอยสวยโรคกิจอาภีวันเสตกิจสังคมกิจหนึ่งครับเพราะระบบกีดอยเสรีดอยพิจารณาหรือสถานการณ์พิเศษพิเศษอมพีมนุษย์โลกรวมนกรมนิมนานิคุมหรือรูปเพียบเซนเซในการตรุษตรากันกับอมพีสันละบอร์ตีสันนิษฐานพบโลกสดายอมพีสติมนุษย์ตัวทุกคนปีสติมนุษย์รบบมนุษย์ครุภิตตาหนึ่งจัตตาวิทยานกาสรอบฉบับมวยอนุลอมตามหอมมนุษย์สหประชาชาติดามใบคู่อ่อยลึกที่รูปเรียงนู้สติมันอายดอกหูบานขนมกากรมนักวิสาครวนดอกกุหลาบนุ่มสนเสร็จปีพบโลกสดายมปีสติมนุษย์จัตตุกกาปฏิสัยสติดอลก้ากำหนดวิสนาครูนและครูไหนชี้การรมโลกสติมนุษย์รวมแต่งคู่เป็นเจ้าอัมพีสาระสำคัญในการเพื่อเอาเล็กจิ๋วเปลี่ยนประกอบดาวประสิทธิเพียงจำไหนขนมข้อสัญญาหรือกิจสัญญาพร้อมเปลี่ยนอันตรายเสียได้อัมพีสติสิเวลนั่งสถิตอยู่บ่ายวิ่งพี่จีมวยเมตรามวยใจถ้าตัวจิตนองการในนาที่มันอายดอกยกตีมลุนามวยนึกมาชูบายสิ่งเข้มชีวิตนองกุมรนามวยบ่าลอยเหนี่ยมมือระบอบเบริชานนท์แสนวิ่งมาสมบัติมุขชอบไปเลยไอกระซ่าทำไมมิจฉาสรกนำมาป้อมบุญระดับผมมวยสมบัติมุขชอบวิ่งรถอมนายรับโอโยกทนเทียนจึงเจ็มชีวิตที่มิจฉาตึกในตัวเอากรมกรุษาตะปูมิดแพะหนึ่งสมปันมิดมอลติดอยอัดกึดอัมพีสัตย์ที่หนึ่งพอลประยาวยรมอบไปเชียบรอดหมายลอยกรมและการนำนายรวมกำหนดชนีเป็นใจเลยติกรรมไปเชียตัวละเราไอ้กราบติสมุนรับพรำปอนเลียนดอลลาร์โนริยาเป็นดอกชนะตามระยะกาคลายวิกายบัตรหายหนึ่งสามสปอนเลียนดอลลาร์เขียนลุยกับวะตามระยะจำนวนคลายมันลำบรักไม่จิตมือเลียนแน่รองกลัวดอยซาเกยกได้ทีก็เอาชมูลเพื่ออาชีพกรรมตุลาการที่บันดาลและทุกข์กระลุยมันรองยึดติดพ่อเอาไปเชื่อบรักไม่ตนสาวปุลิเปอัมเทบันดาวไอซีสมโนนั้นมังกราบกาต้อว่าโรคยิดโกตอนนี้คอยรื้อแต่ข้าวถ้ารถอำนาจกึดประยอยเรียกประชีชนตัวตายลุกน้อยสมอางตัวลือพ่อตาสับมัญญายืมคืนถ้าเดริชานนท์แสนบานกำติดประเลงลับที่ประชีตปฏายในกัมพูชีหนึ่งบานลมลูกเลยสถิติเชียร์ประทับข้างในเราสะห้าวบ่มปดประเทศประเทศขมายได้เนียนจัดสลายหาเกียรติเนียนตุกปูมตุกแดงประเทศตัวเชนเอาขนมกันนะปานากระดอยเราจะรวบรวมขี้ตุ่มและบุกกลเดริชานฮอนซานนี้ผมเอาเนียนตัวนาทีกันลำนายชอบสมกีรังสักเติมเนียนดากรรมปัจจุยืงมาหุ่ยปีมหากรุอีกาเลือกตึกใดปีสำนักเจ้ายวนเช่นอันเดริไทยจะปีนบานกรุเดริชาลุนตาในเดบานสมรัชดาครวมที่คิดเป็นเจียยวนหนึ่งเจียเจนในรูจะหายหรือพระบอกโอ้น้อมผู้ช่วยเมดากรรมที่เกี่ยงกอง
ที่เข้ามาคิดเข้าสารวิจุคลายพิภพโลกเรียบเรียงชุมบอกผมรับที่รันนี้ตัวตาสารารมริกดาวิสิกได้กรุปรบานสลายนักมักสมอคุณมันสูงสุดเรียบเรียง